자, 그래서 주요 통문장입니다. 인칭 대명사 비동사 Reading with Grammar에 나왔던 문장들입니다. 시작해볼까요? Look, this is my family picture. Look, this is my family picture. 했더니 Wow, your family is big. 오케이, 그렇죠. Your family is big. 여기에 Your family is big의 뜻은 너희 가족들 덩치가 크다는 얘기가 아니에요. 오케이, 그랬더니 There are six members in my family. six members 아이고야 members in my family. 자, 이거 우리가 중요하게 다뤘습니다. 됐습니까? 뭐가 있다, 없다 할 때, there is, there are 쓴다라는 거. there가 거기에 라는 뜻이 아니라는 거. 오케이, 그랬더니. Is this man your dad? 오케이, this man, your dad. 오케이, this man, 안만 길어봤자. He. 오케이, 그러니까 is he 하는 거하고 똑같네요. Is he your dad? Is this man your dad? 오케이, 그랬더니 Yes, he is. He's the barista. He works at a cafe. barista, he at a cafe. at a cafe. 오케이, yes, he is 뒤에 생겼단 말? Yes, he is. Yes, he is my dad. 그렇죠. He's a barista. 이 대답 듣고 싶어. 뭐라고 묻는다 했더라. 그렇죠. Is he? What is he? 직업 묻기. What is he? 오케이. At a cafe. 여섯 가지 질문 중에. Where? 그러면 이 대답 듣고 싶으면. Where? Where? 이거 색깔이 보이네. Is your dad? 오케이. 그가 일한다. Where에 대한 대답. 근데 is로 묻나요? 누가 다 만드는 세 가지 방법 중에. Does he work? 또할말 있나요? 응. Where does he work? 어디서 일하셔? He works at a cafe. 오케이. 이거 보고 뭘 하면서 배웠더라? 앞제비씨 전치사. 무엇 카페? 어디 카페에서? 이런 게 붙어 있으면 무엇이 다른 질문에 대한 대답을 바뀌고 여기서는 어디가 됐네요. 그래서 I see. see Is this woman your mom? is this your woman your mom? Okay, this woman 안만 길어봤자 she is she your mom? 그렇죠? 오케이, 그랬더니 She's a middle school teacher. She teaches math. She's a middle school teacher. 다음에 she math. 오케이, 그래서 yes, she is. Yes, she is my mom. My mom. 이 대답 듣고 싶어. What is she? What is she? 이 대답 듣고 싶어. Where does she work? Where does she work? 어디에서 일하니? 그랬더니 수학을 가르친다 그러니까. Where does? 오케이, 수학이 where에 대한 대답입니까? 아니네. 무엇을 가르치구나. What 오케이, 그래서 what does she does teach? she teach라고 물으면 되겠죠. What does she teach? She teaches math. 오케이, 그 다음에 계속해서 These boys also these boys are are so so right alright alike. are they twins? Are they twins? 자, 그래서 여기 어딘가 틀렸는데요. This is 이렇게. This is boys 그냥 T-H-E-S-E였나? 오, 그렇지. These. 왜 this가 아니고 these입니까? this하고 these의 차이점 좀 얘기해 주세요. 같은 점하고. This는 이거. 그리고 this는 저 남자인 거니까.
자, 또 얘기합니다. 그쵸? 와우. 이 세 녀석 도대체 언제까지 얘기해줘야 지 선생님 궁금해 죽겠어. 이거 둘이 공통점 차이점, 이거 둘이 공통점 차이점, 그리고 얘랑 얘의 공통점, 얘랑 얘의 공통점. 얘들 둘이 공통점은 가까이 있는 걸 얘기하는 때 쓴다. This did. 얘들 둘이 공통점은 멀리 있는 걸 얘기한다. That does. 왜냐? 뜻이 이것, 이것들, 저것, 저것들이니까. 얘들 둘이 공통점은 한 개다. 얘들 둘이 공통점은 여럿이다. 왜? 저것들이고 이것들이고. 이건 이거고 저거니까. 여기에 보면 남자아이가 하나야? 둘 이상이야? 둘 이상. 오케이. 그러니까 여긴 this를 쓰면 안 된다고요. 됐습니까? 오케이. 그 다음에 계속해서 Yes. They are my brothers. They are Jay and Sam. 자, 그래서 무슨격? They are 그들은 주격. 주격 무슨격? 마 소유격. 소유격 무슨격? 그들은 소유격. 소유격이죠. 됐습니까? 오케이. 그 다음에 이 표현. And this girl is you who. 벗 사진 벗. 오케이. 여섯 가지 질문 중에 will. 오케이. 그러니까 뒤로 갈 거예요. 영어에서는 뒤로. 이 표현은 뒤로 갑니다. 우리말에는 앞에 있지만 그 다음에 여기에 뭐가 있다 없다 하고 있는데요. not. 뭐가 있다 없다 있다 하나가 있다 여러 개가 있다 하나가 있다 There are not 그래서 but there aren't 여섯 명 six members. 그 다음에 어디에 라는 질문이 됐나? In the picture. 네. 자, 이거 아까 전에 there are six members in my family. 여섯 명이 있다라고 아까 얘기했어 여자애가. 근데 보니까 여섯 명이 없다니까 이번엔 there are에도 not 집어넣어 there aren't six members. 한번 길어봤자 그러니까 they. 그러니까 비동사인데 없다니까 are not 해서 there aren't 없다 six members in the picture. 그림 속에는 사진 속에는 없다. 됐습니까? 그래서 the rest member is Max. Here he is our pet cat. Okay, let's two member. 자, 그래서 무슨 격? 그가 여기 목적격? 주격 누가다. 누가다 그가 있다 어디에 여기에 무슨 격? 주격 he는 세 가지 격의 형태가 다 다르게 생겼습니다. he, his, him. 오케이. 무슨 격? 아, 우리들의 소유격. 오케이. 그 다음에 다음 문장 다음 글 I am in the San Diego Zoo with my family. I am in the San Diego Zoo with my family. Okay, 그 다음 계속해서 It is in the 뭐야? 뭐 발보아 발보아 Park San Diego. San Diego. Okay, it은 뭐 되셨어요? San Diego Zoo. The San Diego. San Diego. Zoo. 안만 길어봤죠? It. 그래서 it is 했습니다. 비동사의 두 가지 뜻, 이다, 있다 중에서 여섯 가지 질문 중에 뭐에 대한 대답이? Where? 어디에니까 얘의 뜻은 자연스럽게 이다가 아니고 있다겠죠. 오케이, 그 다음? This zoo is very large. Is very large. 오케이. 그래서 널 매우 넓다 했으니까 얼마나 큰지 얘기합니다. It is about 0.4 그 제곱킬로미터.
square kilometers. 좀 어렵죠, 이건. 알겠습니다. It is about. About은 두 가지 뜻. 대략. 대략이랑 뭐뭐에 대하여. 여기서는 대략. 오케이, 그 다음. That is the size. That is the. Size. Size. 하지만 나선 게. Of. Of. Soccer. 40. 40. Soccer. Soccer. Field. Field야, Field야. 당연히 40개나 되는데 복수형을 해야죠. 오케이, 뭐라고요? That is the size for 뭐라고요? That is the size of 40 soccer fields. 잠시만요. 오케이, 잘 봤죠? 오케이. 뭐라고요? That is the size of 40 soccer fields. 그래서 the size of를 알아두라 했어. 뭐뭐의 크기. 전치사 of, 앞제비씨 of 씁니다. 뭐뭐의 크기. 그 다음에 there are 자, 이거 아는데요? 아, 그거요? 예. Also it has also it has animals. A lot of animals. Okay. Is 뭐 대신왔어요? 그거 동물. The San Diego Zoo 대신왔죠. Okay. 계속해서 아이구야 이거네. 아이구야 이건데. 네? 이 표현이라고요. 네. 반갑죠? 아니요. 안 반가운 거. 네, 안 반가운 거 아쉬웠고. There are. 그래. Be about. There are. 그다음 뭐? 아무래도 be about. 아, be가 있는데 또 씁니까? There are about. About 700 animals here. 100 animals here. Here는 뭐 대신 왔을까요? Here 여기. The San Diego Zoo. 아니지. 왜요? In the San Diego Zoo. 이게 붙여야 돼. 네. 이거 여섯 가지 질문 중에 뭐에 대한 대답이야? 왜요? 그래, 그러면 앞제비 씨 전치사 붙여야지. 동물원에는 됐습니까? 오케이. 또 얘가 또 나왔습니다. 대략 나왔고요. 오케이, 그 다음에 계속해서 and 우와, 또 있네. There are 맨날 얘기해줘야 됩니까? Okay, 쭉쭉쭉. Okay, 또 나왔어요. 됐습니까? Okay, 그다음. Red pandas are my favorite animals. Red pandas are my favorite animals. 그다음에. 아, they are the. 이상하게 되게 많이 써놨네. 좀 고쳐야 되겠다. They, 그다음 뭐? 아, they are thin giant pandas. Like giant pandas. 아, 지금 시험 쳐야 될 것 같은데. 오케이, 여기 like의 뜻은? 뭐뭐처럼. 오케이, 그러면 걔들이 giant panda와 비슷하다면 뭐라고 그랬을까? There are giant pandas. 얘는 절대로 이 문장을 친구들한테 한번 보여주세요. 이거 어떻게 해석하는지. 그들은 자이언트 팬더를 좋아한다 라고 해석하면 틀렸다고 알려주세요. 네? 왜 이게 이 문장은 왜 그들은 자이언트 팬더를 좋아한다가 아니죠? 여기에 누가 다 만드는 세 가지 방법 중에 비동사. 그러니까 얘는 하다시가 될 수 없는 운명입니다. 됐습니까? 마찬가지 아니다. 이걸 가지고 애들한테 야 이거 무슨 뜻일 것 같아 했는데 그들은 자이언트 팬더를 좋아하지 않는다 라고 하면 만약에 그들은 자이언트 팬더를 좋아하지 않는다라는 말을 하고 싶었다면 They don't like 이렇게 해야지 얘가 하다시가 되는 거죠. 그러니까 지금은 하다시가 아닙니다. 그 다음에 그 다음 표현 They have red bodies. 그렇죠. bodies 해야 됩니다. they
have red body 하면 안 되고요. 복수형 bodies. 왜 이렇게 하면 왜 안 되나요? 여러 명이라서. 그렇죠. 복수니까 복수로 맞춰줘야 수의 일치라고 합니다. 오케이, 그 다음. But they face are white. 오케이, 두 군데 틀린 거 알고서 얘기한 거죠? 갑자기 face에다가 s를 붙여야 돼. s. 오케이, 이제 한 군데 틀렸네요. But 아, 그들이 they are. 주격을 여기다 쓰면 됩니까? 아니요. 소유격을 써야지. 아, 예. Yeah. Their. Their faces. Their faces. 그러니까 their face 하나야, 여럿이야? 여럿. 안만 길어봤자. They. 그러니까 뒤에 R가 와있네요. 그것들은 하에. 그들의 얼굴들은 하에. 오케이, 그 다음에 계속해서. They are very cute. They are very and겠지? And they are friendly. They are very cute and they are friendly. 그 다음에 계속해서 뭐지? 아, they are not afraid of people. Of people. 단어할 때 afraid 다음에 전치사 of 붙여야 된다고 얘기했습니다. Afraid of를 통째로 외우라 했고요. 그 다음에 I love this zoo. I love this zoo. 오케이, 잘했고요. 다음 과정 확인해야죠. 그래서 시험을 집에서 치면 될까요? 제 수학 강원 가져가 치고 싶어요. 알겠습니다. 네. 다음 잠깐만, 14야. 14 뭔지 보고. 14 단어? 아니 보자, 똥강아지야. 언니 시험 잘 쳤대? 아니요, 언니 오늘 한 번도 안 봤어요. 아직도 못 봤다. 아마 잘 쳤을 거야. 단어랑 문제풀이네. 네. 예, 공부해 오면 되네. 제가 프린트 드릴 건 없고요. 수고했습니다. 안녕히 계세요. 예.